그날은 좀 더 분주했고 사람들은 바빠 보였다 날씨는 맑았지만 매서운 찬바람에 몸은 움츠러들었다 언젠가는 오게 될 거라 생각했던 순간 결승이라는 단어와 함께 붙은 마지막이라는 수식어는 우리의 추억을 끄집어내기에 충분했다 17년 전 그날을 너는 지난 세월들의 고마움을 표하듯 우승의 문턱 앞으로 우리를 초대했다 종료 이슬이 다가올수록 가슴은 더욱 벅차올랐고 그렇게 우승의 순간은 너와 그리고 대구 스타디움에 잊지 못할 또 하나의 추억이 되었다 대구 스타디움은 떠나가는 너에게 이 겨울 조금이라도 따뜻할 수 있게 우승이라는 선물을 안겨주었나 보다 너와 우리가 머물었던 꿈을 꾸고 추억을 만들었던 공간 대구 스타디움 대구 스타디움 우리가 행복했던 이곳에서 또 다른 누군가에게도 행복한 공간이 되기를 너와 우리 그리고 대구 스타디움의 마지막 날 그날의 온도는 따뜻했다 아 아 아 아 아 아 다음 영상에서 만나요.